আঁরা নবীরে মহব্বত গরিগিয়ুম, তবে আল্লার গুণ আনিয়েরে নবীরে লাগাই ন দিয়ুম। অলিরে মহব্বত গরিগিয়ুম, নবীর গুণ আনি অলিরে লাগাই ন দিয়ুম। নবী অলর ভূমিকা অনেক বেশি অউলিয়ায়ে কেরামর তুলনায়, অউলিয়ায়ে কেরামর তুলনায় আম্বিয়ায়ে কেরাম অলর অবদান ভূমিকা অনেক বেশি। এতাল্লা খবরদার, অলির প্রশংসা গইত্তো যাই নবীরে ছোড গরা ন যাইবো, নবীর প্রশংসা গইত্তো যাই আল্লারে ছোড গরা ন যাইবো। যদি হনিক্কা গরিগে দে অয়, ইবার ইমান প্রশ্নবিদ্ধ অইবো, নাউজুবিল্লাহ। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম। আল্লাহ হদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারার ভিতরত্তুন আঁই তোঁয়ারার লাই উগ্গা বড় রসুল ফাটাইয়্যি। ইবা তোঁয়ারার ভিতরত্তুন ফাটাইয়্যি দে কিয়ল্লাই? ইবা তোঁয়ারার শিক্ষক বইনতে সহজ অইযান। রসুল যিবা আছে, ইবা যদি মানুষ ন বানাই, ফেরেশতা রসুল ফাটাইলে, ফেরেশতা হারে হয়? ইয়ান নুরানি এক্কান জিসিম, বিভিন্ন আকৃতি ধারণ গরিত ফারে, হানা ফিনা ন হায়, পেশাব পেহানা ন গরে, আল্লায় যে হামত লাগাই দিয়ে হাম ইয়ান ন ছাড়ে। دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ হযরত সিদ্দিক আকবর সাহাবায়ে কেরাম অলর বেগ্গুনত্তুন বড়, হঅ না? এতাল্লাই তামাম পৃথিবী যদি সাহাবিয়ে ভরপুর অই যাগই, সিদ্দিক আকবরর সমান অইত ফারিবো না। তামাম পৃথিবী যদি সিদ্দিকে আকবরে ভরপুর অই যাগই, গুড়ামিক্কা উগ্গা নবীর সমান অইত ফারিবো না। তামাম পৃথিবী যদি নবীয়ে ভরপুর অই যায়, আঁরার নবীর সমান অইত ফারিবো না। তামাম পৃথিবী যদি বিশ্ব নবীয়ে ভরপুর অই যায়, আল্লার সমান অইত ফারিবো না। ইন ভাগ ভাগ আছে নে নাই? মানুষর দিলত এভাবে ভাগ ভাগ গরা ফরিবো, ভাগ ভাগ গরি রাহা ফরিবো। ইন যিয়ানরে এই জাগাত রাহা ফরিবো, এক্কা গরি লাড়াচাড়া গইল্লে ইমান যাইবো। ইন অন্যান জিনিস। আঁরা অলিরে মহব্বত গরিগিয়ুম, নবীরে মহব্বত গরিগিয়ুম, ইমানদাররে মহব্বত গরিগিয়ুম, ইমানদাররে মহব্বত গরিয়েরে, আঁরা ইমানদাররে মহব্বত গরিগিয়ুম, ইমানদার দেই অউলিয়ায়ে কেরামরে মহব্বত গরিগিয়ুম, আল্লার নির্বাচিত বিশেষ ব্যক্তি দেই নবী অলরে, সাহাবি অলরে মহব্বত গরিগিয়ুম, আল্লার নবীর সাহাবি দেই নবী অলরে মহব্বত গরিগিয়ুম, আল্লার নির্বাচিত রসুল দেই নবী দেই আল্লারে মহব্বত গরিগিয়ুম আল্লাহ হিসাবে, নবীরে মহব্বত গরিগিয়ুম নবী হিসাবে, সাহাবিরে মহব্বত গরিগিয়ুম সাহাবি হিসাবে, অউলিয়ায়ে কেরামরে মহব্বত গরিগিয়ুম অউলিয়ায়ে কেরাম হিসাবে, সাধারণ মানুষ অলরে মহব্বত গরিগিয়ুম সাধারণ মানুষ হিসাবে। ইন বেগ্গিনরে ভাগ ভাগ গরি, পার্ট পার্ট গরিয়েরে অন্তরত বিশ্বাস গরা ফরিবো। হনিক্কায় যদি অলিরে তুলতে তুলতে নবীর উঅরে লইগিয়ে দে অয়, নবীরে তুলতে তুলতে আল্লার উঅরে লইগিয়ে দে অয়, ইবা ইমানদার নাকি জালেম? নবী নবীর জাগাত, আল্লাহ আল্লার জাগাত। আঁরা নবীরে মহব্বত গরিগিয়ুম, তবে আল্লার গুণ আনিয়েরে নবীরে লাগাই ন দিয়ুম। অলিরে মহব্বত গরিগিয়ুম, নবীর গুণ আনি অলিরে লাগাই ন দিয়ুম। নবী অলর ভূমিকা অনেক বেশি অউলিয়ায়ে কেরামর তুলনায়, অউলিয়ায়ে কেরামর তুলনায় আম্বিয়ায়ে কেরাম অলর অবদান ভূমিকা অনেক বেশি। এতাল্লা খবরদার, অলির প্রশংসা গইত্তো যাই নবীরে ছোড গরা ন যাইবো, নবীর প্রশংসা গইত্তো যাই আল্লারে ছোড গরা ন যাইবো। যদি হনিক্কা গরিগে দে অয়, ইবার ইমান প্রশ্নবিদ্ধ অইবো, নাউজুবিল্লাহ। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম। আল্লাহ হদ্দে, ও দুনিয়ার মানুষ অল, তোঁয়ারার ভিতরত্তুন আঁই তোঁয়ারার লাই উগ্গা বড় রসুল ফাটাইয়্যি। ইবা তোঁয়ারার ভিতরত্তুন ফাটাইয়্যি দে কিয়ল্লাই? ইবা তোঁয়ারার শিক্ষক বইনতে সহজ অইযান। রসুল যিবা আছে, ইবা যদি মানুষ ন বানাই, ফেরেশতা রসুল ফাটাইলে, ফেরেশতা হারে হয়, ইয়ান নুরানি এক্কান জিসিম, বিভিন্ন আকৃতি ধারণ গরিত ফারে, হানা ফিনা ন হায়, ফেশাব ফেহানা ন গরে, আল্লায় যে হামত লাগাই দিয়ে হাম ইয়ান ন ছারে। উনরে হয় দে কি? ফেরেশতা ভাত হায় নে? ফানি হায় নে? ফেশাব ফেহানা গরে না? বিয়া গরে না? তো এইল্লা উগ্গা ফেরেশতারে যদি উম্মতর শিক্ষক বানাই আল্লায় ফাটাইতো, তইলে উম্মত অলরে বিয়ার সুন্নত কেনগরি শিখাইবো? ইবা নিজে বিয়া ন গরে। উম্মতরে হানা ফিনা কেনগরি হাইবো ইয়ান কেনে শিখাইবো? ইবা আই ওয়াজ গরের, আতিক্কা যদি উম্মত উগ্গা তিয়াই, ও নবী, আঁই কেনগরি ঘরত যাইয়ুম, বউল্লা ফেট ফুরের, ইবা যদি হয় দে, what is বউ, বউ কি? ইবা ন জানে দে। আঁত্তু ভুক লাইগ্যে, আঁই ভাত হাইতে যাইয়ুম। ইবা হইবো দে ভুক কি জিনিস, ভাত কি জিনিস, বুঝিবো নি ইবা? ন মাতে কা হইতে ন ফারি। তো আঁরার ভিতরত্তুন ফাটাইয়ে দে কিয়ল্লাই? ইবা এতল্লা কাফের অলে এন কইয়ে দে ন নে? ما لهذا الرسول يأكل الطعام ويمشي في الأسواق. ইবা হইল্লা রসুল, যিবা হানা হার, আবার শাহরাডত যাইয়েরে বাজারও গরের, ইবা মদিনার গলিয়ে গলিয়ে বাজারও গরের, বিয়া শাদিও গরিগে, ইবা হইল্লা রসুল? রসুলে ইন গরন্নান, মানুষ অন্নান অস্বীকার গরিগে দে কাফের অলে। অ ভাই, 1500 বছর আগে রসুলর মানব ইনসানিয়ত অস্বীকার গরিগে দে কাফের অলে, 1500 বছর ফরে আইয়েরে অনেকা রসুলরে মানুষর হাতারত্তুন বাইর গরি দিতে লাইগ্যন। আল্লার হাঁছে তওবা গরো গই, আল্লায় বেগ্গুনরে মাফ গরি দোক। আজিয়াত্তুন আঁরা হইয়ুম দে, আঁরার নবী মানুষ, মানুষ দে আছা সাধারণ মানুষ নয়, ইবা মানুষর জগতর রাজা, সর্বকালের সর্বশ্রেষ্ঠ মহামানব। জাত হিসাবে আঁরার নবী মানুষ, সিফত হিসাবে শুধু নূর নয়, نور على نور، نور على نور، نور على نور. কিয়া? আবার হালিয়া বেইন্নে ওয়াজ ভুল ন বুইজ্জো, গেইল ন দিয়ো। ও দেইক্কো না, এনে ওয়াজ গইল্লে অইবো না, নবীরে মানুষ, সাধারণ মানুষ নয় দে। রেলর ভিড়ত ফরি থাইক্কে দে ইনো ফাত্তর, জবরজদ এবং ইয়াকুত ফাত্তর, ইনো ফাত্তর, দুনিয়ান সমান নে? রেলর ভিড়র ফাত্তরর মইধ্যে কুত্তা দুঁরের, আর ইয়াকুত ফাত্তর ইন অর্জন গরিবল্লাই কুটি কুটি টিঁয়া হরচ গরা ফরের। আঁরার নবী মানুষ, আঁরার নান সাধারণ মানুষ নয়। আঁরা ফেশাব ফায়হানা গরি দে বাস নে সুগন্ধি, দুর্গন্ধ নে সুগন্ধ? দুর্গন্ধ। আঁরা ফেশাব ফায়হানা গরি দে ইন অইয়ে দে নাফাক, ইন অইয়ে দে দুর্গন্ধ। আঁরার শরীরত্তুন ঘাম বাইরে দে ঘাম ইন অইয়ে দে দুর্গন্ধ। আঁরার নবী আঁরার মতো মানুষ কেনে হইবা? ইয়ান বেয়াদবি ন অইবো না? আজিয়াত্তুন আঁরার মতো মানুষ ন হইবা। আঁরার নবী মানুষ ঠিক আছে ভাই, কিন্তু সাধারণ মানুষ নয়, ইবা অসাধারণ মানুষ। আঁই অনরারে সাম্মদি দের, কিন্তু আঁর ফিছদি আঁই দেইর নে? অনে আঁরে সামনে দে দেইকতে লাইগ্যন, অনর ফিছদি অনে দেহন নে? আঁরার নবী ইবা এমন মানুষ, يرى خلفه كما يرى أمامه. আঁরার নবী সামনে যেভাবে স্পষ্ট দেহে, ফিছনও এভাবে স্পষ্ট দেহে। শুধু তা নয়, পৃথিবীত আল্লায় যত নবী রসুলর আগমন ঘটাইয়ে, সমস্ত নবী রসুল বেগ্গুনরে নবুয়তি তাজ ফিঁদাইবার আগে আল্লায় রুহ জগতত বেগ্গুনরে লইয়েরে উগ্গুয়া নবী সমাবেশ গরিয়ে। কি সমাবেশ হই দেবো? নবী সমাবেশ। কর্মী লইয়েরে গইল্লে কর্মী সমাবেশ। নারী লইয়েরে গইল্লে নারী সমাবেশ। ইবা আল্লায় গরিগে দে নবী লই এতল্লাই নবী সমাবেশ। এডে আদম অইতে ঈসা ফইয্যন্ত সমস্ত আম্বিয়ায়ে কেরাম বেগ্গুনর রুহরে একত্রিত গরি আল্লায় বেগ্গুনত্তুন ওয়াদা লর। আল্লাহ হদ্দে, আদম, আঁই তুঁয়ারে বানাইয়ুম, নবুয়ত দান গরিয়ুম। মুসা, তুঁয়ারে বানাইয়ুম, নবুয়ত দান গরিগিয়ুম। ও ঈসা, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। ইব্রাহিম, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। ইয়াকুব, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। ইউসুফ, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। নূহ, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। ইলিয়াস, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। জাকারিয়া, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। ইয়াহইয়া, তোঁয়ারে নবুয়ত দান গরিগিয়ুম। সমস্ত নবী বেগ্গুনরে হঅদ্দে, তোঁয়ারারে নবুয়ত দান গরিগিয়ুম, ঠিক আছে, কিন্তু এক্কান শর্ত আছে। কি শর্ত? বেগ্গুনে যাই যাইয়েরে নবুয়তর হাজ চালাইবা, কিন্তু তোঁয়ারা বেগ্গুনর নবী, সুম্মা জাআকুম রাসূলুন, শেষ জমানাত উগ্গুয়া নবী আখেরুজ জমানা আইবো। তোঁয়ারার ভিতর হনকিয়ায় যদি ইবারে লগ ফাইয়্যো দে অয়, তোঁয়ারার নবুয়তর তাজ মাথাত্তুন খুলি, ইবার উঅর কলমা ফরি ঈমান আনি, ইবার ধর্ম মতে তোঁয়ারাত্তুন সহযোগিতা গরা ফরিবো। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گودِ خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرشِ اعظم پہ اجالا تھا۔ ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه قال أأقررتم وأخذتم على ذلكم إصري قالوا أقررنا قال فاشهدوا وأنا معكم من الشاهدين. আল্লাহ পাক রব্বুল আলামিন সমস্ত নবী বেগ্গুনরে নবুয়তর তাজ প্রদান গরিগিয়ে দে আঁরার নবীর উছিলায়, সুবহানাল্লাহ। এতল্লা আঁরার নবী অইয়্যে দে সমস্ত সৃষ্টি জগতত, পৃথিবীত যত মানব মানুষ আল্লায় সৃষ্টি গরিগিয়ে, সর্বকালের সর্বশ্রেষ্ঠ মহামানব মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার শরীলত্তুন ঘাম বাইরে দিন সুঘ্রাণ নাকি দুর্গন্ধ? বেশি ঘামত্তুন যদি ঘরত যাইয়েরে শার্ট খুলিলে, গঞ্জি খুলিলে, বউয়ে নাকত হঅর দি ফেলাই দে না, দেখো। কি উডের দে? হঅদ্দে বাস উডের। আর আঁরার পয়গাম্বরর ঘাম মুবারক যিন আছিন, সাহাবায়ে কেরাম অলে হুজুরে ঘামাইলে ইন লই লইয়েরে আতর হিসাবে ব্যবহার গইত্তো, মেশকে আম্বরের চাইতেও বেশি খুশবু, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی کا جس کے پاؤں قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ صاحبِ رحم بن کر رحمت للعالمیں آیا۔ صاحبِ رحم بن کر رحمت للعالمیں آیا۔ আঁরার নবীর শান মান, ইবা এন উগ্গুয়া বিষয় দে। শেখ সাদি রহমতুল্লাহ আলাইহি কি হঅর হইতারা নি? রসুলর শান মান ফিষ্টার ফর ফিষ্টা বয়ান গরি, শেষদি হঅদ্দে সারেন্ডার গরি। কিয়া? হঅদ্দে ইবা এন উগ্গুয়া বিষয়, এই বিষয়ে যেদুগ্গুন লেহইন্নাই লেইকতো চাইয়্যে, লেইকতে লেইকতে হায়াত শেষ অই গিয়ে, শেষদি যাইয়েরে হদ্দে, আঁই আর ন ফারির, যে 100 ভাগর এক ভাগও ন যায়। ইবা এমন এক বিষয়, আঁরার নবীর শান মানর বিষয় এমন এক বিষয়, যেই বিষয় হইতে গিয়ে, হইতে হইতে বল ফরি গিয়ে, দিন যারগই, রাইত যারগই, ফুরা জিন্দেগি যারগই, লেহইন্নায় লেইকতে লেইকতে ফুরা খণ্ড খণ্ড লেহাত আছে, কিন্তু শেষদি যাইয়েরে কি হর, ترا عز لولاک تمکیں بس است، ثنائے تو طٰہٰ و یٰسیں بس است، چہ وصفت کند سعدی ناتمام، علیک الصلاۃ ای نبی والسلام، علیک الصلاۃ ای نبی والسلام۔ শেখ সাদি, ও নবী, অনর কি প্রশংসা গরিবো, কি তারিফ গরিবো, অনর উঅরে সালাত সালাম দিয়েরে শেষ গরি দির। এই বিষয়বস্তু ইবা লইয়েরে যারা হলম ধরি গিয়ে, হলম শেষ অই গিয়ে, হালি শেষ অই যাইবোই। অনর প্রশংসা গরি হনোদিন শেষ গরিত ফাইত্তো নয়। কিয়া? যেই নবীর প্রশংসা খোদ বানইন্না আল্লায় গরি গিয়ে, ইবা ছোড নবী নাকি বড় নবী? আঁরার নবীর প্রশংসা হনে গরি গিয়ে দে? স্বয়ং আল্লায় গরি গিয়ে। শুধু আঁই তো এন হইয়ুম দে, শুধু আল্লায় তো গরি গিয়ে দে গরি গিয়ে, ইমানদারে তো গরি গিয়ে দে গরি গিয়ে। আঁরার নবীর প্রশংসা বেইমান অলে তো গরি গিয়ে। সুবহানাল্লাহ। আল্লার পয়গম্বরর প্রশংসা, আঁরার নবীর শান বেইমান অলে তো গরি গিয়ে। কাফের অল বেগ্গুনে আঁরার নবীরে ফাগল ডাইক্কে ঠিক আছে, দুশমনি গরি, আঁরার নবীরে জাদুগর ডাইক্কে ঠিক আছে, দুশমনি গরি। হনো কাফেরে হনোদিন আঁরার নবীরে মিথ্যাবাদী ন ডাহে। হনো কাফের আঁরার নবীরে সাহের, মজনুন, শায়ের, এন হইয়ে দে, কবি হইয়ে দে, জাদুগর হইয়ে দে, ফাগল হইয়ে দে, কিন্তু মিছা হতা হইয়ে বুলি হনো কাফেরে ন হয়, বরং কি হইয়ে দে, ইবা আল আমিন, ইবা সত্যবাদী। কাফের অলর সমস্ত আমানত বেগ্গিন রাহিতো দে আঁরার নবীর হাছে। এতল্লা আল্লাহ হদ্দে, لقد جاءكم رسول من أنفسكم। তোঁয়ারার হাছে, তোঁয়ারার পক্ষত্তুন উগ্গা বড় রসুল আইস্যে। ইবা মানুষ দে আছে, সাধারণ মানুষ নয়। ইবা অইয়্যে দে মহামানব। ইবা হইল্যা মানব হঅ চাই? মহামানব। ইবা সাধারণ আঁর মতো মানুষ নয়। ইবা অইয়্যে দে মহামানব। محمد بشر وليس كالبشر، محمد بشر وليس كالبشر، ياقوتة حجر وليس كالحجر، فمبلغ العلم فيه أنه بشر، وأنه خير خلق الله كلهم، وأنه خير خلق الله كلهم. হদ্দে, তইলে এদ্দুর বুঝিলাম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আম্মাজান আয়েশা সিদ্দিকা বাড়ির বাআদি বইয়েরে গপ মারের। এক হতা প্রসঙ্গে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আয়েশা সিদ্দিকাত্তুন ফুছার লদ্দে, আয়েশা, আকাশর মইধ্যে তারা দেহর দে, তারা অন এক্কা গনি দিত ফারিবা না হউয়া? আয়েশা সিদ্দিকা হদ্দে, হুজুর, ইন কি বেইয়্যুন অইয়্যে দে নে গনদ্দে? আলোগুলো অইয়্যে দে নে গনদ্দে? আকাশর এদুগ্গুন তারাও নাই গনিত ফাইজ্জুম নে? আকাশর তারা তো গনা ন যায়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, আঁর সাহাবির মইধ্যে এন উগ্গুয়া সাহাবি আছে দে, আকাশর তারা যেন অগণিয়ত, আঁর সাহাবি ইবার আমলও অগণিয়ত। আয়েশা সিদ্দিকায় মনে গইজ্জে দে ইবা আঁর বাজি অইবো দে। আয়েশা সিদ্দিকার বাপ হন? মাতো না ওয়া। دنیائے صداقت میں تیرے نام رہے گا، دنیائے صداقت میں تیرے نام رہے گا، صدیق تیرے نام سے اسلام رہے گا، صدیق تیرے نام سے اسلام رہے گا۔ আয়েশা সিদ্দিকা হদ্দে, হদ্দে ইবা আঁর বাজি অইবো দে। তারফরে ফুছার লইছে, আতিক্কা ন অইলে কে? আয়েশা সিদ্দিকা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লর, হুজুর, অনর সাহাবি অলর মইধ্যে যিবার আমল আকাশর তারার মতো অগণিয়ত, ইবা হন? আঁরার নবীয়ে হদ্দে, ইবা অইয়্যে দে হযরত ওমর। ইবা হন? হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহার চেহারা হালা অই গিয়ই, বাফর নাম ন হয় দে। হার নাম ন হয় দে? রসুলে ঠার ফাইয়ে। রসুলে ঠার ন ফাইবো না? দুনিয়ার মইধ্যে যেতুক্কুন বুদ্ধিজীবী আছে, বেগ্গুনর বুদ্ধিজীবীর বুদ্ধি যিয়ানদি শেষ অয়, আঁরার রসুলর বুদ্ধি ইয়ানদি শুরু অয় দে। সুবহানাল্লাহ। আঁরার দেশত হয় দে, চেয়ারা দেইলে বাফর নাম হইত্তারে, আঁরার নবীর চেয়ারা দেইলে দাদার নাম অদ্দো হইত্তারে। আল্লাহ। আঁরার নবী আয়েশা সিদ্দিকাত্তু ফুছার লর, আয়েশা, চেয়ারা কা হালা, তোঁয়ার বাফর নাম ন হই দে নে? হদ্দে হুজুর, আঁর বাফত্তু এদিন আমল ন তাইলে হইবেন কিয়ল্লাই? অইত ফারে আঁর বাফত্তুন বারো ওমরর আমল বেশি। আল্লাহর পয়গাম্বরে বয়ান ফরমার, আয়েশা, উমরর আমল বেশি, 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 যত বেশি হোক না কেন, আবু বকর সিদ্দিক তোঁয়ার আব্বার নাম ন হই দে তোঁয়াত্তুন হারাফ লাগেদ্দে না? উমরর ফুরা জিন্দেগির আমল যদি এক ফাল্লাত রাহা যায়, আর আবু বকর সিদ্দিকর শুধু এক রাইতর আমল যদি আরেক ফাল্লাত রাহা যায়, উমরর ফুরা জিন্দেগির আমলের চাইতেও আবু বকর সিদ্দিকর এক রাইতর আমলর দাম আল্লাহর হাঁছে অনেক বেশি। সুবহানাল্লাহ।